續困死陰濕小氣島。我有一路清楚找我有幅圖，行話數來任你講卡都好做。走去一個冇壓力嘅地方，盡情釋放洗練人嘅眼光，黑色白色唔受得人面色，現實空間擁有無窮面積，有出有落，星空降落，一幕又一幕如無生命必要重現，邊一幕最值得回味快樂？世世代代一個一個部落起落，邊個着落？地球人已經忘記幸福。美太空旅程一步內，由呢度去到嗰度，兩個光線引導，啟動星際航道，隨意門去邊度就邊度，反正天路走佬。繼續困死陰。我有一路清楚找我有幅圖，行話數來任細個嗰陣時，日日喺度發夢，老師話我長大之後一定冇用。你咁嘅態度，我當你老豆老母陰公。但係今時今日，潮勢飛喺天空飛，飛到洛杉磯，飛飛飛，繼續超越自己。而家飛到邊度都似我屋企。同我之前啲老師，我而家舉起我個杯，我冇放喺心內向你敬禮，一齊踩個妹。247玩成晚，我同啲兄弟唔會嗌攰，代表試一路知你可以叫我哋跨酷。巴黎、東京、紐約、米代夫，感覺世界好悶。細個發啲夢開始變現實，除咗佢我個世界爭咩？冇乜。回到最初的起点，記憶中你青澀的臉，我們終於來到了這一天。桌墊下的老照片，無數回憶連接，今天男孩要赴女孩最後的約。又回到最初的起點，呆呆地站在鏡子前，笨拙繫上紅色領帶的結，將頭髮梳成大人模樣，穿上一身帥氣。